ఫ్రెష్ జ్యూస్ వచ్చేసినాక మనము ఈ విధంగా చూసుకుంటే మొత్తం పిప్పంతా బయటకు వచ్చేసింది. అటు పక్కకి క్లీనింగ్, ఇక్కడ లాక్ సిస్టమ్ ఉంది, లాక్ తీయాలి. ఈ లాక్ ఇలా ఓపెన్ చేసేస్తే ఇది కిందకి ఇలా వెళ్ళిపోయిద్ది. ఈ డూమ్ ఇట్లా ఎత్తుగానే ఇట్లా తీస్తే మనకి మొత్తం అక్కడ ఏర్పడిపోయిన తుక్కంతా కనబడుతుంది. ఇందులో చూసుకుంటే మొత్తం జ్యూస్ అంతా వదిలేసిన తుక్కు ఒక్కటే ఉంటుంది. ఎంత పిండినా జ్యూస్ రాదు, కొంచెం తడి ఉంటుంది అంతే. ఇది మనం నీళ్ళు పోసుకొని పిండేస్తే మనకి ఇంకొంచెం జ్యూస్ వచ్చింది. ఫ్రూట్స్ మట్టుకి రాదు, వెజిటేబుల్స్ జ్యూస్ వచ్చింది. బీట్రూటు, క్యారెట్, అల్లము, పుదీనా, ఏబీసీ జ్యూస్ అంటారు కదా అది. దీన్ని క్లీనింగ్ చూపిస్తా. బటన్ ప్రెస్ చేయగానే ఇదంతా పైకి ఇలా వచ్చేసిద్ది. మనం దీన్ని తీసుకెళ్ళి క్లీన్ చేసేసుకొని మళ్ళీ అరేంజ్ చేసేసుకొని పెట్టేసుకోవడమే. చాలా ఈజీగా సింపుల్గా ఉంది. మనకి ఫ్రెష్ జ్యూస్ కూడా వచ్చింది. బడ్జెట్లో వచ్చింది అమెజాన్లో. మీరు కూడా ట్రై చేయండి. ఈ మిక్సీకి ఇంకొక జార్ ఇచ్చారు, అది కూడా జ్యూసర్దే, ఫ్రూట్స్ అవి జ్యూస్ చేసుకుంటానికి. ఇది మనకి ఇందాక ఇక్కడ బ్లాక్ వచ్చేసాం కదా, అది ఇక్కడ బటన్ ఉంది, అది మనం ప్రెస్ చేసినాక తీసేసినాక దాని ఇలా ఉంది. అది ఇంత చూడటానికి ఇది లాక్, ఇందాక బ్లాక్ కలర్ దాన్ని ఇట్లా ఉందా జ్యూసరు. మొత్తం లాక్ సిస్టమ్ బాగుంది అంతా లోపల. ఇవి కూడా మోడలు ఇట్లా ఎట్టబెడితే అట్ట చక్కగా నైస్గా డిజైన్గా ఉంది. అంటే అట్లా కూర్చొని ఇట్లా తిరిగిపోతే లాక్ అయిపోయేలాగా ఉంది చక్కగా. ఇందులో గ్రేప్స్ వేసి జ్యూస్ చేసి చూద్దాము. గ్రేప్ జ్యూస్. ఇదే మిక్సీ మొత్తం ఓపెన్ చేసేసినాక, మిక్సీ మహారాజా కంపెనీ వారిది. మూడు ఈ సిస్టమ్స్ ఇచ్చారు, ఒకటి 0, 1, 2 అంతే, మూడే. ఇది ఒక జ్యూసర్, దీనికి స్టెయిన్లెస్ స్టీల్ జాలి లాంటిది ఇచ్చారు. మాట్లాడద్దు. ఇది డిజైన్గా ఉంది, ఇట్లా పెట్టి ఇట్లా అంటే అది లాక్ అయిపోయే సిస్టమ్ లాగా లాక్ అయిపోయింది.
దాంట్లో మనము ఫ్రూట్స్ చేసుకొని మనం జ్యూస్ చేసుకునేలాగా ఈ లాక్ సిస్టమ్ కూడా బాగుంది. ఇందులో కిందకి దిగినాక ఇక్కడ లాక్ అయిపోయిద్ది. దాన్ని తిప్పాలి, ఇలా ఇటు పక్కకు తిప్పితే లాక్ అయిపోయిద్ది, పక్కకు తిప్పితే అన్లాక్ అయిపోయిద్ది. దానికి ఇంకొక జార్ ఇచ్చారు చిన్నది, చట్నీలు అవి చేసుకునేలాగా. అది కూడా అంతే, సేమ్ అదే లాక్ సిస్టము. వెడల్పు ఎక్కువగా ఉంది, లోతు ఎక్కువగా ఉంది. ఇంకొక జార్ సిస్టమ్ ఇచ్చారు, అది కూడా అంతే. 3 జార్లు. మూతలు దానికి సపరేట్ మూత వచ్చింది. ఈ పెద్ద జ్యూసర్ది ఎలా పెట్టేయాలో చూద్దాము. ఇలా ఉంది, మొత్తం తీసేస్తే, కడిగేసాను ఇప్పుడే, మొత్తం పెట్టేస్తే ఇట్లా ఉంది. ఇది నొక్కునాను, అది లాక్ అయిపోయింది. మా బుజ్జిది నొక్కింది, అది దిగి కూర్చుండిపోయింది, లాక్ అయిపోయింది. ఇప్పుడు ఇది ఈ కట్టర్ అనమాట, లోపల కట్టర్లు ఇచ్చారు, దీని ద్వారానే మనకు ఆ పిప్పంతా వచ్చేస్తుంది. గట్టిగా నొక్కాలి, నొక్కితే అది కిందకి దిగిపోయిద్ది. ఇది ఇందాక చెప్పినట్టే అట్లా పెట్టేసుకోవాలి. ఫస్ట్ ఇందులో ఈ లాక్లో కింద పంపించి ఇది పెట్టరా, అంతే. ఇది పెట్టేసాము. దీనికి ఒక పైప్ వచ్చింది. నాన్న ఈ పైప్ ఎత్తుకురా, అక్కడ ఉందా, తీసుకుని రా, పైప్ ఎక్కడ ఉందా. అది మొత్తం పెట్టేసాము. ఇది ఇలా ఉంది, జ్యూస్ చేసుకుంటాను, చాలా బాగుంది. ఇది పైపు, జ్యూస్ వచ్చేది. ఇది పెట్టరా, ఇది పెట్టు, స్లోగా, తమ్ముడిని పెట్టని, స్లోగా పెట్టు. ఇది లాకు, ఈ లాక్ మనము గట్టిగా అంటే లాక్ అయిపోయింది. మా వాడు పెట్టి చూడు, అది మొత్తం టోటల్ చాలా బాగుంది మిక్సీ. మేము జ్యూస్ కూడా చేసాము, గ్రేప్ జ్యూసు, ఏబీసీ జ్యూస్ కూడా చేసాము. తాగండి నాన్న జ్యూసు, ఫ్రెష్ జ్యూసు, తాగు నాన్న, తాగు నాన్న. బాగుంది కదమ్మా. పంచదార వేయలే అందులో, పంచదార వేయలేదు, బెల్లం వేయలేదు. గ్రేప్స్ బాగుంటాయి.